지금 마음이 무겁고 모든 것이 끝난 것처럼 느껴지시나요? 하지만 하나님은 이렇게 말씀하십니다. 우리가 알거니와 하나님을 사랑하는 자, 곧 그의 뜻대로 부르심을 입은 자들에게는 모든 것이 합력하여 선을 이루느니라. 로마서 8장 28절. 이 시련은 끝이 아니라 약속의 시작입니다. 지금 당신이 흘리는 눈물도, 견뎌내는 그 고통도 하나님의 계획 안에서 의미 없는 것은 하나도 없습니다. 믿음으로 그분을 붙들고 나아가세요. 어려움 속에서도 하나님의 은혜는 찬란히 빛납니다. 당신의 인내 끝엔 하나님의 약속이 기다리고 있습니다. 포기하지 마세요. 그분은 항상 신실하신 하나님이십니다.